సో గ్రేట్ఫుల్. థ్యాంక్ యూ సో మచ్. నేను మాట్లాడేస్తాను, పర్వాలేదు. అందరికీ నమస్కారం. థ్యాంక్ యూ అండి. యాక్చువల్గా ఇక్కడ నించుని మాట్లాడుతూ ఉన్నాం. చాలా రోజులైంది ఇలాగ ఒక ఫంక్షన్లో షీల్డ్ తీసుకుని. ఎన్నో ఏళ్ళు అయి ఉంటుంది. ఒక సినిమా ఇంత పెద్ద హిట్ అయ్యి 100 days ఫంక్షన్ అప్పుడు షీల్డ్స్ ఇస్తారు. అలాగే ఇలాగ 300 crore కలెక్షన్ షీల్డ్ తీసుకోవడం చాలా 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 హ్యాపీగా ఉంది. అండ్ అది ఆడియన్స్కి థ్యాంక్స్ చెప్పాలి. అండ్ దిస్ ఫిల్మ్ ఇస్ వెరీ వెరీ స్పెషల్. ప్రతిరోజు షూటింగ్కి వెళ్ళినప్పుడు ఎంత ఎంజాయ్ చేసామో అలాగే I am going to definitely miss everyone on set. ఎలా స్టార్ట్ చేసామో ఎలా ఫినిష్ చేసామో చాలా ఇట్ వాస్ జస్ట్ లైక్ ఒక టక్కున ఒక ఫ్లాష్లో అయిపోయింది. అండ్ వెంకీ సార్, ఐఎమ్ గోనా మిస్ యూ సార్, రొంబ మిస్ పన్న పోరా సార్. అండ్ అనిల్ గారు, శిరీష్ గారు సెట్లో ఎవ్రీడే విత్ స్మైలింగ్ ఫేస్ అండ్ ఆ ఎనర్జీ ఐ థింక్ ఇట్స్ రిఫ్లెక్టెడ్. థ్యాంక్ యూ ఆల్, పేరు పేరున అందరికీ థ్యాంక్స్. మీకు అందరికీ చాలా చాలా థ్యాంక్స్. అండ్ దిస్ ఇస్ అ వెరీ వెరీ స్పెషల్ ఫిల్మ్ ఫర్ మీ. థ్యాంక్ యూ సో మచ్ ఐశ్వర్య. అండ్ ఇప్పుడు దిల్ రాజు గారు మాట్లాడతారు. దిల్ రాజు గారికి కూడా